난 한국을 대표하지 라고 할 뻔 내가 왜 한국을 대표해? 난 세계를 대표해 한국은 나라 한국이란 나라 너무 꼬맹해 나한테 맞지 않는 레벨 너무 꼬맹꼬맹한 레벨 난 세계를 대표해 아니 우주를 대표해 아니 지구를 대표해 모든 것 다 대표해 나랑 엮이고 싶은 급을 키우던가 사실 근데 네가 급을 키우든 말든 어차피 나랑 엮일 일은 없어 넌 그냥 네 바닥 어 네가 바닥이든 네가 정상이든 어 나보다 믿 믿 아 뭐 갓 갓 갓 난 신적인 존재 난 신적인 존재의 태생부터 어 코대 높음 눈 예쁨 입 뽀뽀를 부름 어 마 어 어 나도 레벨 어 나도 레벨 어 레벨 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 너 같은 것들은 절대 못 따라와 I'm a superstar 어 슈퍼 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 마켓도 잘 털어 후 오케이 슈퍼 마이프